สวัสดีจ้า สวัสดีจ้า มื้อนี้ยายเหย้าคืนมาหม่องเก่าเนาะ มารีวิวหม่องต้นบักอึนะจ๊ะ ตั้งแต่กี้จ้ะมันเป็นใบอยู่ ที่มา พามาเบิ่งเทื่อหนึ่งแล้ว บาดนี้มื้อนี้ย่างผ่านหลายเทื่อมันเป็นหน่วยจ้ะ บักอึ เป็นหน่วยเสยพี่น้องเอ้ย แม่ ปีหน้าข้อยสิได้ปลูกพี่นี่ บักอึอีหยัง บักอึอีหน่วยเป็นจังซี่พี่น้อง หน่วยยาวๆ นี่เด้ แต่บ่รู้ว่าเขาเจ้าสิกินบ่กินนี่ ข้อยจอบแล้วจอบอีกอยู่ น้องเอ้ย ข้อยซ่อมแล้วข้อยซ่อมอีกอยู่นี่นะ อยากถามว่ามีคนกินบ่ มีคนเอาบ่ ถ้าปลูกแล้วบ่เอา จะปลูกทำไมเนาะ นี่เด้อ เขาเจ้าถ่ายรูปไว้ นี่อิหยังนี่ เบ็กซิรูม ว่าซั่น อ๋อ โอ้ย เนาะ เห็นแล้วน้ำลายเหยหยกๆ โอ้ย สะออน อยากได้จังเลย ขอไปแกงหน่อยได้ไหม เอาไปแกงหน่อยได้บ่ นี่เด้หน่วยหนึ่ง เอ้ย พี่น้อง หน่วยใหญ่ๆ ปีหน้าข้อยสิปลูก ปลูกไว้หุบสวนข้อยก่อน ปีหน้าสิปลูกแน่นอนจ้ะ เพิ่นปลูกได้เนาะ อากาศก็เย็น มื้อนี้ก็อากาศครึ้มเมฆครึ้มฝน ครึ้มฟ้าคือเก่าล่ะจ้ะ เนี่ย หม่องนี้ยายเหย้าเคยรีวิวเด้อค่ะพี่น้อง นี่ โอ้ย อยากได้เด้ ขอเอาไปแกงใส่หน่อไม้ได้บ่ เนาะ เท่านี้ก่อนนะจ๊ะพี่น้อง คลิปนี้ก็บ่มีอิหยังดอก ต่อจากคลิปอันบักอิหยัง ไอ้ยอดบักอึนะจ๊ะ ตอนนี้บักอึมันก็เป็นหน่วยแล้วเนาะ ผ่านมาว่ามัน 2 เดือน 3 เดือนแล้วบ่จ๊ะ เอาเท่านี้ก่อนเด้อค่ะ ขอบคุณหลายๆ ที่เข้ามารับชมนะคะ สวัสดีจ้า ตามด้วยการรีวิวแอปเปิลจ้ะพี่น้องเอ๋ย แอปเปิลนี่เกิดขึ้นเองพุ้นนะ โลนเหี่ยสะเหี่ยไส้อยู่ ยาวๆ พุ้นนะ สิได้มาเก็บเบื่อ เก็บไปเฮ็ดน้ำผลไม้พี่น้อง โอ้ย มันบ่ค่อยแซ่บ หน่วยบ่งามปีนี้นะ อยากมืดๆ จักหน่อยนะ เบิ่งแหน่ หน่วยบ่งามเลย เป็นขี้ตูดกุดถัง บ่มังโลงถิ่มพี่น้องเอ้ย เสียดายบ่ หลายคัก ป่าหมากม่วงป่าบ้านเฮา โลน แซ่บดีเด้อ ส้มๆ สิพาไปเบิ่งอีกต้นหนึ่ง ข้างเฮือน ข้างเฮือนยายเหย้า สิมาเก็บกินมื้อแลงก่อน เอา ปีนี้มันก็แซ่บ นี่จ้า นี่ข้างบ้าน ดกคัก ดกแน่ ว่าสิเก็บไปดอง กำลังโลน ต้นนี้ยังบ่โลน โลนง่าย ต้นนั่นเขียวๆ นั่นร่วงหมดละ โลนหมดละ นี่จ้ะพี่น้องเอ้ย หลายคักหลายแน่บ่ สะออนเนาะ คันแม่นบ้านเฮานี่หมดตั้งแต่หน่วยน้อยๆ เก็บไปกินส้ม ต้นนี้นะ ส้มจักหน่อยวะ แซ่บพี่น้อง ทั้งกินทั้งถิ่ม อากาศก็หนาวๆ แล้วจ้ะ มื้อนี้ลมดีๆ เนี่ย ทั้งกิน โอ้ย ทั้งเก็บกิน ทั้งเก็บถิ่ม พี่น้องเอ้ย หลายๆ มา กินส้มพี่น้อง จ้ำเกลือ เดี๋ยวสิเอาเกลือมาจ้ำคาต้นจักมื้อเนาะ มันถึงยังต่ำ เท่านี้ก่อนนะจ้า บ๊ายบายจ้า